네, 안녕하세요. 워싱턴 시골 아저씨입니다. 오늘은 그 휴가 받아가지고 쉬는데, 그래도 요 전에 요 앞에, 이 앞에 지금 요 나무 잘라놓은 거 이 앞에, 이 지금, 계속 이게 다 이제 오늘 자른 거거든요. 잘라서 일단 놓고 나서 이제 나중에 이제 기계로 이제 다 뽀개려고 이러는데, 갑자기 좀 도움이 되는 영상일지는 몰라도 구독자님도 구독하시는 분도 있고 그래서 제가 유튜브를 다시 또 찍습니다. 물론 나무 자르는 거 여러 번 올려드렸는데, 왜냐면 지금 9월 둘째 주가 지나가고 둘째 주 정도 됐기 때문에 이제 겨울 준비해야 돼요. 준비 이렇게 겨울 준비해야 돼요. 일단 잘랐어요. 일단 자르고 지금 어떻게 했냐면, 지금 이쪽에 많이 지금 자른 거 앞에 나무가 많이 쌓여 있는데, 지금 그거 다 자르고 지금 여기 클린업 조금 했어요. 그리고 이제 이쪽에 오면 작년에 벌써 1년 됐네요. 작년에 이렇게 나무를 죽은 나무들 잘라서 이렇게 모아둔 게 있어요. 요걸 잘라서 요거를 다 잘라서 일단 올려놓고, 나중에 시간 되면 이제 요거 22톤짜리 로그 스프린터로 나중에 이제 시간 나면 조금씩 자르면은 이제 겨우 될 것 같아요. 근데 이제 지금 제가 문제가 되는 게 뭐냐면, 나무가 이렇게 죽었어요. 요 두 개 큰 게 두 개 죽었죠. 죽었어요. 저 뒤에 죽어서 지금 이렇게 바닥에 껍질이 떨어집니다. 이렇게 죽었어요. 그리고 저 뒤에 보면 이 닭장 앞이거든요. 뒤에 가면은 지금 3년 전에 우리가 세픽 시스템을 갖다가 이렇게 했는데, 그쪽을 이쪽으로 옮기고 나서 나무가 지금 또 3개가 더 죽었어요. 그래서 요거는 문제없이 나중에 이제 시간 되는 데면 자르면 되는데, 일단은 저거 자르기 전에 저 앞에 메인 하우스 집이 있거든요. 오케이. 여기 메인 하우스 집이 있어요. 이게 뒷마당이거든요. 이제 여러 번 영상에서 보셨겠지만, 뒷마당이에요. 뒷마당인데 메인 하우스에 나무 2개가 있는데 이쪽이 죽었어요. 근데 요것도 이번 10월달 낙엽 떨어지고 나서, 낙엽 어느 정도 치운 다음에 어느 정도 날 추울 때 그때 한번 요거 싹 다 자르려고요. 근데 이제 지금은 저거 자르기 전에 다 죽었잖아요. 여기. 이거 잘라야 되거든요. 이게 저도 미국 산지가 벌써 34년째 들어가고, 근데 지금 이게 매년 해야 되는 작업입니다. 근데 이것도 진작했어야 되는데 그러네요. 일도 못하고 몸 상태도 그렇고, 운동은 열심히 하는데 그래도 이렇게 해서 지금 이거를 죄송합니다. 이렇게 하고 했는데, 요거를 지금 보니까 저걸 다 잘라야 돼요. 한번 다 잘라야 되고, 이거를 갖다가 이제 잘라서 저 옆으로 옮겨야 되거든요. 이제 옮겨야 되는데, 처음에 말씀드린 거하고 똑같이 그래도 뭔가 도움이 될지 안 될지는 몰라도, 그래 우리 구독하시는 분들을 위해서 제가 또 나와서 또 이거 마저 하려고요. 네, 잠깐만요. 맥주는 이거 위험한데 그래도 맥주는 한 개 합니다. 이거 초보자들은 이거 드시면 안 돼요. 이거 하면 안 되고, 일을 하다 보니까 목마르고 그래서 그렇게 하는 겁니다. 일단
갖다가 이제 따로따로 이렇게 해놨어요. 이거 지금 이게 지금 원래 18인치 팜보스예요. 스틸 팜보스가 그래도 뭐 이게 쓰기는 제일 무난한데 제가 업그레이드 해가지고 18인치인데 20인치로 업그레이드 했는데 지금 20인치를 하려면 체인이 이제 갈아야 돼요. 그래가지고 지금 체인 갈아놓은 게 18인치밖에 없어서 지금 바 18인치하고 체인 18인치로 새로 갈은 거예요. 확인하려고요. 어떻게 되나. 오케이. 톱날을 나무를 자를 때 땅 밑에까지 계속 자르는 게 아니고 저 정도 남겨놔야 돼요. 톱날이 그 땅에 흙을 갖다가 팠을 때는 그때는 톱날이 무뎌져서 나무가 안 잘리는 거거든요. 그래서 저 정도 남겨놓고 나서 그 다음에 이제 자르는 겁니다. 이게.
예, 지금 요렇게 자르고 나서 그 다음에 이제 나무 이제 뿌기기 전까지 여기 다 투막을 내가지고 일단 쌓아놓고 시간 되는 대로 하는 거니까. 원래는 일이 많아요. 항상 미국 사는 게 일이 많고 그러는데, 그래도 일을 하면서 일에 대한 즐거움 요거를 갖는 그런 것도 좋을 것 같아요. 왜냐면 저 같은 경우는 지금 이제 60세 다 되는데, 그거라도 안 하면은 그나마 운동 근력도 없고 만약에 그래요. 이제 운동도 열심히 하긴 하지만 그런 게요. 그래서 저는 웬만하면은 계속 움직이면서 근력 운동도 하고 조금씩 운동하려고 그럽니다. 그러니까 이렇게 별거 아니지만 이렇게 일을 하고 조그만 일에도 맹길어서 운동 삼아 이렇게 하면 아마 건강에도 좋을 것 같아요. 그리고 저는 뭐 유스 된 사람이라 그렇게 되는 것 같지만 저도 힘들거든요. 하여튼 감사합니다, 구독자님. 예.